견디고 싶은 걸 이제는 놀고 싶은 걸 설레고 싶은 걸 너무 꼼짝이 불러가겠지 선배가 짐으로 인한 욕망에 난 눈물들 보편적인 심리적도 나라고 훑어나갈 수는 없는 것 그래보고 싶은 거야 nobody 매일 집에까지 So what I go wow 이런 생각 없이 정말 느껴보자 girl what 나도 한번 해보자 내 진정이냐 안 보는 girl 되게 안 되면 내 맘대로 해 맘에 든 여격하는 사람 꾹 수없이 욕구를 부르 그럼 혹시 보고 싶다고 그래서 난 너무 꺼져 잠시 내일에도 그대 뱅커니 지금 밖에 스테이션 거랑 할 거야 Like this, 날 받아치워